បាទខ្ញុំបាទសានមុនភឿនមកជាប្រធានក្រុមនៃបណ្ដាញសារព័ត៌មានគេហទំព័រខ្មែរអាយញូខ្ញុំបាទសូមគោរពអាយដាមលោកជំទាវអស់លោកស្រីនាងកញ្ញាព្រមទាំងបងប្អូនដែលប្រើប្រាស់នៅបណ្ដាញសង្គម Facebook ទាំងក្នុងនិងក្រៅប្រទេសនេះខ្ញុំលើកអំពីជីវិតពិតរបស់បងប្អូនខ្មែរយើងដែលប្រកបមុខរបរគេហៅថាលក់ត្នោតដើមត្នោតគឺជាគេមរតករបស់ដូនតាយើងបើសិនជាបងប្អូននៅឯសហរដ្ឋអាមេរិកបារាំងកាណាដាឬក៏អូស្ត្រាលីបើសិនជាយើងបានឃើញអំពីដើមត្នោតគឺជាសបញ្ជាក់ឲ្យឃើញថាអត្តសញ្ញាណនៃដួងព្រលឹងរបស់ប្រទេសកម្ពុជាយើងហើយត្នោតគឺមានផលប្រយោជន៍សារៈសំខាន់ណាស់ជាងត្នោតគេយកទៅវិចនំហើយដើមត្នោតក៏គេអាចយកទៅធ្វើអ្វីផ្សេងលេងហើយពិសេសផ្លែត្នោតគេអាចគៀបផ្ដោវាឲ្យចេញពីទឹកត្នោតនិយាយត្រង់មកគេអាចគៀបផ្ដោត្នោតឲ្យចេញទឹកត្នោតគេហៅថា whisky ខ្មែរwhisky ខ្មែរគឺទឹកត្នោតជូរហើយនឹងស្រាសបាទដោយសូមចាប់ក្នុងតិចបងប្អូនយើងដែលប្រកបមុខរបរលក់មីងអមជំរាបសួរបាទជំរាបសួរមកសុំតិចមកហើយលក់បានមិនទេបងសួរមិនបងអានេះបានបាទសុំចាក់នេះមកថងបាទបងហើយអានេះមានបានដាច់អីទេបងស្រីទៅមកវិញយូរបងឲ្យដល់ពេលឡានមកអញ្ចឹងបងដេញតាមរហូតអញ្ចឹងទៅបាទហើយមិនទេបងប្រកបស្រែស្រូវអីកើតទេក្រៅពីលក់ត្នោតអញ្ចឹងហ្នឹងស្ករអស់លីងបាទគេហៅថាអានិច្ចាអ្នកស្រែគោលន់ក្រឹមណាសឹកទៅមិនភ្លៀងបើភ្លៀងហើយរៀងប៉ុន្តែឥឡូវយើងបានលក់ត្នោតអរគុណទាំងអស់គ្នាអូនេះសបងសំណើនេះលក់និយាយសួរបងប្អូនគ្រួសារខ្មែរយើងមានអញ្ចឹងឯងដើម្បីបងប្អូននៅក្នុងប្រទេសក្រៅទៅបានមើលណាបាទឥឡូវខ្ញុំនឹងចាប់តាមនិយាយសួរបាទលក់ដាច់មែនទេអូនដាច់ថ្ងៃដល់120,000បាទ120,000បាទមុខដូចស្តៀងយាយមួយលេងកំ pl ែងស្តៀងយាយមួយដើរចំណាំដើរតួដូចទីតួរៀងដាយគេដែរណាស្តៀងតាអរគុណណាស់ខ្ញុំទៅសុភាពបងប្រុសតិចគឺកៅទៀតបាទនិយាយសួរពូមកខ្ញុំសុំអង្គុយឡើងតិចមកនេះកដាលតិចមកអូសំឡើងទៅលើដែររឿងពិត Facebook អត់មានតែកាត់តដូចទូទេឡើងមកភ្លេងបាទថាពូនេះពងទាពងគឺពងទាពូបាទអើយសុំសួរពូនេះសិនដាក់ជើងទៀតអីយ៉ាចាស់ហើយទៅណាលោកពូឈ្មោះអីគេលោកពូបាទយេមើលខ្ញុំសុំភ្លក់មួយមើលហើយលោកពូអាយុប៉ុន្មានឆ្នាំហើយ40ជាងទៅ44អីចឹងឆ្នាំឆ្លូវឆ្នាំកោអូឆ្នាំកោមើលខ្ញុំពីឲ្យមើលថ្ងៃអាទិត្យចិត្តម៉ែអាទូចថ្ងៃច័ន្ទមុនទួយស្តុកមកកោច័ន្ទខ្លាំងគេសัตว์ខ្លែងចោនៅស្ងៀមហ៊ីងចូលដាស់សេចរិចទឹកកូនហាត់ចាំផ្ទះចោខាងនេះជាកតម្រៃអូពូឆ្នាំសកាឆ្នាំកោមើលអូបាទនិយាយលេងទេកំ pl ែងនេះចុះពូនៅស្រុកកំណើតនៅតាមចោលោកពូបាទនៅតែម្ដងហើយនេះឧត្តមភរិយាអូមីងអូបាទមីងក្មេងដែរភរិយាតែប្តីប្រពន្ធជនបទយើងណាអូ50អីចាំមិនបានពូក្មេងជាងអញ្ចឹងបាទក្មេងហើយបានកូនចៅបាននេះអី3អូយបាទខ្ញុំអាយុបងខ្ញុំអញ្ចឹងបងខ្ញុំតិចតួចដែរមកយើងខ្មែរយើងឯងហៅលបងអើយលបងលបងពិនអើយមកអីណាបាយទឹកអីណាភូមិយើងណាសប្បាយមែនទេលោកពូហើយរងថ្ងៃធ្វើស្រែស្រូវអីកើតទេបងគ្រាន់មកអូបគ្រាន់តាហើយកូនប្រុសស្អីពូកូនប្រុសទីស្អីមួយបានយកដុល្លាររៀលនេះពូរៀលណាមួយរៀលអូខាងស្គមចលៃពូទៅក៏ខ្ញុំមិនពេញចាប់ហើយចាប់បាទនេះខ្ញុំសុំសរសើរមិនទៅបីជើឪពុកទឹកចិត្តឪពុកម្ដាយគេនៅលក់ថ្នោតយ៉ាងណាក៏ដោយពូណាដើម្បីឲ្យកូនបានរៀនជ្រៅជ្រះអង្គគេហ្នឹងពូបាទហើយមួយថ្ងៃដាច់បានប្រហែលទេពូទៀងគូទៅអស់ប៉ុណ្ណឹងលើគូនៅបាទថ្ងៃនេះអត់ដាច់ថ្ងៃនេះអត់ដាច់មកហើយហើយថ្នោតថ្ងៃនេះពូទិញទៅគេដាក់វាដាក់បេះដាក់អានេះឲ្យដាក់បេះបានទេពូណាស្រុកពីអត់លក់ដូរស្រុកពីអត់លក់ដូរទេបាទឆ្ងាយនេះគេហៅស្រុកអីស្រុកប្រធាយភូមិផ្អាវភូមិផ្អាវទៀតបាទហើយពេលក្រោយនៅជាតិចូលចិត្តថ្នោតនោះបងប្អូនធ្វើដំណើរតាមផ្លូវមានអ្នកអាមេរិកអ្នកបារាំងហ្នឹងទេវាមិន
tới tinh cái cuộc ăn tinh đặc mai mai dương tam phum á và tôi làm màu sạc và từ màu cũng về mà tinh tinh là màu sạc trong rừng đặc mai mình đấy nấu đấy nó bà sơn cho đâu vào Americ rằng mình bà sơn khơi nam pháo thay dúm á bà sơn cho nó sọc nó sái á của nấu nên bà tư khơi nam pháo cho việc dương tam nó của cùng năng ấy nhé bố khui ấy thả cá nè hay mà ngay 3 chấm nôn má nó bố lụa mới tiếng anh em đánh sách cái nó thấy tên lan súc cái tên là phun nó bắt đâm nào rồi châu này trong chua trong lọc đá thì chỉ hàng ca cho non muốn nhung đôi mà thua mà bao cái lá và đá mà đón đấy nè đang ấy nhưng mà đây mùi e thong luôn vào rôm ấy nè rôm đấy cha nhóm cá nó nhóm đây ta bố on score là mình rôm đấy cha nhóm mà phun cá nó và cha nhóm từng từ cá nó e vào thong ấy đây mùi nhóm đó mùi phun luôn vào rôm ấy nè cái lấy cho ba đá luôn nè cá nó vô thay mà quay từ bốn cái đang mình tôi mới tu không đâu ấy bông cái tên mình say mình ngán tiếc nhung ba e thong bay cái ta đi từng chụp cái tới trong trường đọc năm này trên phây năm này đó bố màn đọc năm không được màn đọc năm được phụ bay không hay cho là phụ mình say mình đi ơi bạn đi say thế mấy đấy nhom nè tha thì bay chứ bố cái này tha thì bay phải đá á bạn là bạn thích to liền luôn là buồn bố đang gặp bất nào bạn mang còn quên mình play sao bà thấy mấy cái sầu ấy thưa cao tới phút sầu sai bà cho lâu cái tha cả đau ấy hôm mấy cái phút cả đau ấy với cái chụp xì mấy phút nữa mà đau sẽ liên tư ôi dùng khơi quay cặp nhưng mà nhớ mình tới dùng qua chùm ní nhá cặp mà tao tay mà một mình tên được bật rồi đại chùm ní nhá phút mới dùng sơ mơ thì mấy ôi lục ơi ôi co một mót xong là đá chứ với nó khăn đi làm mình tên mà vừa đó và một mình tên này tôi bật nóng mày bong bồn Facebook sờ bài chết á bà mà tu vong nói đi mà tu vong nói chăm mà tu vong nói đi lương thực chết đó cái là cầu vong nói chân con tràn con đào phu con đào bóng sấy để bạn con đào sập kia hay trong ban san một thuyền có số mà khăn tay thấy tôi dùng bong bồn để pra được một like sập Facebook để họ phòng đài rồiการខុសឆ្គងការជជែកគ្នាពីព្រោះនេះគឺជាព័ត៌មានពិតដែលយើងគ្មានការកាត់តអ្វីឲ្យខុសប្លែកពីសកម្មភាពដើមនោះទេហើយអរគុណច្រើនខ្ញុំបាទសូមអរគុណដែលបងប្អូនយើងបានចូលចិត្តតាមដានคลิปវីដេអូរបស់ខ្ញុំបាទសានមុនធឿនពេលនេះខ្ញុំបាទសូមគោរពលា